ดีค่ะ ยินดีต้อนรับสู่ช่องลุงเสือภาษา Channel นะคะ โอ้ย ข้าวก็จะแม่นน้อยเนาะ เฮ็ดเอาเปาะอยู่เนาะ ข้าวดอพี่น้อง ก็ได้ประมาณนี้ละ โอ้ย หาลุงเสือมาเทใส่กระสอบ เดี๋ยวไก่เจาะไอ้นี่ ฮ้อน เบิ่ง ข้าวกระสอบ ข้าวดอ เอาตัวอันนี้ เอาตัวมาส่ง เออ ซื้อบ่แล้วได้แต่ละบ้าน เป็นเม็ดบ่ เอาไปยายทาน เออ ก็เป็นน่ะนะ เอามายัดยกให้ ลงเนาะ ลง แต่ว่าข้าวดอเขาบ่พอกินนะ เออ ถ้า 30 ก็บ่ฮอดเดือน 3 เดือน 4 เออ เบิ่งเถอะ เอาไปยายก่อน สอบเดียวนี่ ฮะ ก็สองสอบปานใด สองสอบ ก่อนสิกัน พอแล้ว เอาไปซุมนั้นสอบหนึ่ง เอามายกขึ้นรถจ้ะแม่ อ้าว ก็คือบ่มาทัน ว่าให้ตะโกเอามาเกลือมาให้ แล้วแบบมา อ้าว ก็บ่บอกคักเนาะว่าขึ้นรถคันใดเฮ้ย อันแม่เราสิขับเป็นอยู่บ่ อีกคันนั้น จะขับคันนั้นมาลงไปส่งก็ได้ เออ เอาสอบเดียวหนึ่ง ก็บ่บอกว่ารถมอไซค์ ก็บ่ตั้งขนาดเลย ย่านมันอันนั้น ขาสั่นเนาะ จังบ่ถึงเลย เบิ่งที่ตั้งอยู่ไหน เอาเวลาไหนก็จะบ่อิ่ม เอ็นกะย่ามันว่าแต่หัดแล้ว มันสิเอ็นไปทางเดียวสิดอก บ่จัง ย่านมันลม สิได้ไปนำเบิ่งเทื่ออีก เบิ่งเด้อ ไผเข้ามาได้ล่ะ ฮะ บ่เห็นไผเข้ามาล่ะ เออ สารวัตร เอามาให้แล้วก็ไปซื้อมาแล้วก็มี ไปไม่เอาไปคือบ่เห็น อะไรนี่ อยู่เครื่องหน้าพี่ ก็ได้อยู่ดี ที่บ้านข้างนะ ที่ไหน นี่อยู่แท่งน้ำที่ความสุขมาเลย กล้องตั้งไว้หยังคือบ่ถือ เออ ลืม สไครบ่เขียวไปแล้วนะเจ้า ตั้งไว้อยู่ ได้บ่ ไม่เอาไปเจ้า พลทหารอุ่นข้าว ติบข้าวน้ำพร้อมก็เอามา อุ่นถ่าขึ้นมาจังสิมาปิ้งเห็ดตำ ซื้อเห็ดเฟือง 40 บาทมาตำ จะเอาเงินให้ลาวหรอบ่ บ่แล้ว กูก็ฮ้องกะมานี่ บ่ มีแต่ประตูเราอยู่นี่ แต่ว่ากูเอาให้ไผ เขาไปขายหมาก เขาสองสอบไปซ้ำนี่จ้ะ โอ้ เขาไปไว้ทางหน้าบ่ มันเจ็บอยู่ เขา เบิด บ่มีเงิน กูได้ยินว่ากูโกนแล้วมันคือกูเกินไปฉีดยาแล้ว บัดนี้ มัน ไปบอกอยู่ อยู่เฮือนอันยายอันนั้นบ่ อยู่เฮือนยายนี่บ่ ว่ามาเอาติ๊บเขาอีน้อยอีนี่ บ่ บ่ทันโกนแล้วว่า บ่ได้ถะเนาะ สิเอาอันเมื่อขายนะ มันตั้งร้านขายจังได๋ เออ เออ เขาขาย มันขายต้มเส้นขายหยังเด้ อาจจะมาหั่นล่ะ มีแต่ผู้หาเงินตัวจะไปขาย เออ พระโคแล้วละมาฉีดยานะเราเอาอยู่ โอ้ เขาจะบอกแม่ จะเอามาไปให้ เออ อันแม่มันเมื่อ คือบ่เห็นโทรมา จัก ไปถามเบิ่งยายนี่พู้นแหล้ว หั่นล่ะ ไปถามตุ๊กเขาอีนี่ เขามียายจอยขายแล้ว มื้อนี้ โอ้ย เมื่อวานไป เออ จัก กูก็หยิบไปอยู่นี่ บ่เห็นมีไผมาเอาจักเทื่อ บัดเมื่อวานเขามาเอาก็เอาแต่ของอัน ไผ ของยายแหลม อิหยัง เมื่อวานละว่านั้น เขามาเอาแต่ของอีแหลมก็ไป บ่เห็นมาเอาละว่า เอาไปฝากไว้แล้ว เดี๋ยวเขามา เออ ถามเบิ่งอีบีก่อน ตามจากกระโทกบอก คันเห็นอีบีก็ คันมันบ่เอาจั่งเอาลงไปไว้เฮือนแม่ยายไพ เพิ่นสิเฮ็ดบุญอีหยัง บุญสงกรานต์บ่ บ่ พระอีหยังก็ เพิ่นเอิ้นหยังก็ เพิ่นลงอุโบสถนะ เพิ่นสวดอีหยัง สวดปาฏิโมกข์ พระ 50 รูป อันนั้นอยู่วัด เอ้ย อันนั้น ไผอยากเฮ็ดโรงทานก็เฮ็ด ก็เลยว่าสิซื้อน้ำไปถวาย เพราะว่าพระหลาย สิเฮ็ดแกงจักหม้อหนึ่ง ข้าวเจ้าหม้อหนึ่ง แล้วก็ซื้อเอาน้ำกาแฟแหน่ กาแฟก็เอาเป็นซองนี่แหละ เพิ่นชงเอง หา บ่พ้อกันติ เพิ่นได้หยังมาฝากจ้ะ บ่ โอ้ เพิ่นไปฟ้าว คือว่าบ่ได้ผักหวานเนาะ กินดุแล้วคือว่าละ ผักหวานก็ได้ เออ เพิ่นไปรับแอดมินเด้ เพิ่นไปแต่เช้าพุ้น ไปแต่ แม่ย่าสิก็มา เออ ลาวเอาไข่มาให้เจ้าบ่ เออ ข้อยเมือฮอดนาพอดี ลาวก็โทรหาอยู่ โอ้ย ออกมานาแล้วข้อยว่า แล้วบ่ได้แล้ว มาสามคน สี่กับ โอ้ ลูกอีผู้มันก็เป็นใหญ่เนาะ โอ้ย ก็ใหญ่แล้ว มันขึ้น ม.4 ปีนี้แล้ว ใหญ่เป็นสาวแล้ว บัดนี้ย่าสิแล้วอยากมะม่วงน้อยแล้วอะ จะแซ่บแล้ว เอา ก็คือบ่ไปเก็บเอา ก็พาไปต่อยแหละ บ่ มันบ่ทันได้เข้าแก่นบ่ จัก บ่ได้ปาดเบิ่ง มันจะเข้าแน่ ปาด ส้มปานนี้แล้วสิกินได้อยู่ติ ฮะ มันใหญ่ปานนี้สิกินได้อยู่ติ มันก็ส้มแล้ว โอ้ย ก็ซอยยัง โอ้ย ส้มแท้ เว้าแล้วก็น้ำลายเหีย เอาสิได้ไปเฮือนแม่ยายนี่แล้ว เทื่อเพิ่นอยู่หั่น จัก พุ้นเด้ เขาลาดทางพุ้น ซอยเฮือนยายนี่ ซอยเฮือนยายนี่ แล้วก็ซอยเฮือนอันซุมพ่อใหญ่แหล่เด้ เขาเท ซอยอันหน้าเฮือนป้าไหวหั่น บ่ โอ้ บ่แม่นเขาสิเทคอนกรีตในโรงเรียนนะ